คุยพาเพลิน มื้อนี้พามากินแกงเปอะหน่อไม้จ้า บ่ได้เฮ็ดสู่เบิ่ง ก็มากินให้เบิ่ง มาเด้อจ้า มาเด้อ ข้าวเที่ยงจ้ะ พ่อบ้านไปทำงาน บ่ได้ไปจ้ะ ฝนตก ก็เลยมากินกับทอดกุนเชียงจ้า มาแซ่บนำกันได้เด้อจ้า ชิมก่อน แซ่บจ้ะ ซื้อกินเอา กับข้าวสวยร้อนๆ แกงเปอะเฮา หน่อไม้ตั้งแต่หน้าร้อนพุ้นล่ะจ้า ใส่ตู้ไว้ ผักขา ชะอม ชะอม แซ่บจ้ะ มื้อบ้านเฮาจ้ะ มื้อไทย เพิ่นเอาในมันมาปลูก เกาหลี เป็นเมนูแม่บ้านมักคือกันจ้ะ แกงเห็ด โอ้ แกงหน่อไม้ แกงเปอะ ใส่เห็ดพร้อมจ้ะ ใส่ข้าวนำจ้ะ มันแซ่บท้อง แซ่บจ้า แซ่บ ผักกาดจ้ะ บ่อื้อมัน แกงเปอะจ้ะ แซ่บจ้ะ เฮ็ดกินเด้อ ถ้าอยาก เอาแต่ก็มากินนำ ครัวแม่ปุ้มปุ้ย อ่ำจ้ะ ซ่บ แซ่บ พักยกก่อนจ้ะ น้ำ กินข้าวกับน้ำ น้ำโค้ก อากาศเริ่มเย็นแล้วจ้ะ ผู้อยู่เกาหลีก็ดูแลสุขภาพเด้อ อ๋อ บอกเขายังใส่ แซ่บจ้ะ เห็ดหยังบุ ซื้อมาจากมาร์ท ฮ้อนจ้ะ ฮ้อน น้ำตาแตกเลย โอ้ นึกว่ามันเซาฮ้อนแล้ว ตาแตก อร่อยจ้ะ อร่อย พ่อบ้านเพิ่นบ่ค่อยมักดอก บ่ใส่หมู เพิ่นมักใส่หมู แกงหน่อไม้ใส่หมู ก็สิออกเป็นแบบนัวๆ จ้ะ เพิ่นมักจั่งซั้น ปีนี้นะจ้ะ ได้กินสะใจ หน่อไม้ เอามาเฮาก็ฝานๆ ใส่ถุง ใส่ตู้เย็น ใส่ช่องฟรีซ เฮ็ดเบิ่งเด้อจ้ะ ผู้ใดอยู่ในเกาหลี หน่อไม้มันบ่คือบ้านเฮาจ้ะ มันเป็นโพรง นี่ ฝานจั่งซี้จ้ะ ฝานบางๆ ใส่ตู้เย็น ยามอยากแกงเฮาก็ออกมาแกง น้ำยานางจะมีขาย รสไทยจ้ะ แซ่บ แซ่บจ้ะ โอ้ แน่น แน่นท้อง ยังกินน้ำนี่แหละ ลูกชายอยู่ข้างทาง กินอันข้าวคลุกอันกุนเชียง แนวหวานๆ มันเพิ่นมัก แนวหวานๆ กินดีจ้ะ แซ่บจ้ะ แกงเปอะ ใช้มือเลยล่ะ มันจั่งค่อยสะใจ บักอึมันดีดี ใส่หน่วยบักใหญ่ เจ้าก็จักสิเฮ็ดหยังกินอีก ได้ผ่าแล้วก็บ่มีหมู่ ก็บ่มีคนจะไปแจก จ้ะจ้ะ ทำได้นั่ง ลองน้ำก่อน ก่อนจะไปจ้ะ ข้าวก็กินบ่หมดอีกแล้ว โอ้ย เสียดายจ้ะ กุนเชียงกะเหลี่ย ไปได้พ่อบ้านจ้ะ ไปแล้วจ้ะ แซ่บ เฮ็ดลองเบิ่งเด้อ ผู้ใดอยาก สวัสดีจ้า ฝากกดไลค์ กดแชร์ กดติดตามนำแหน่เด้อ บ๊ายบาย